สบายดีพี่น้องหมดสุผู้สุคน อันนี้ก็คือส้มปลาพี่น้อง เดี๋ยวน้องออกไปขายเมื่อวานนี่แหละเนาะพี่น้องเนาะ อันนี้ก็มีผู้ใหญ่เพิ่น ผู้ใหญ่ใจดีเพิ่นซื้อเนาะพี่น้อง เพิ่นเหมาเอาแปดห่อพี่น้อง เพิ่นก็สิเอามาทอดสู่หลานสู่แม่จีดกินเด้อพี่น้องเด้อ ทอด แล้วก็สิมีปิ้งแหน่ มีปิ้ง มีจามมันแหน่ มีจามหัวใจสามไม้ แล้วก็จามเอ็นสามไม้เนาะพี่น้อง เอามานะ ทอดอันส้มปลา แล้วก็จั่งสิมาอุ่นตัวนั้นต่อพี่น้อง อุ่นปิ้งสำลาพี่น้องเอ้ย แต่ว่าบ่อยากให้ปิ้งสุกหลายแห้งหลายเนาะ เวลาเฮาเอาไปปิ้งมื้อที่สอง มันจึงบ่เหี่ยวบ่แห้งปานใดพี่น้องเอ้ย เพราะเฮาปิ้งสำลาซื่อๆ เอาปิ้งสุกหลาย บัดพอเฮาไปปิ้งขายมันแห้งเหี่ยวแห้งแห้งพี่น้อง แล้วก็มีโตนั่นนำแหน่ โตที่ยังบ่ทันได้ปิ้งเนาะพี่น้อง ก็มี ซักผ้าปั่นผ้าอุ่นพี่น้องเอ้ย ไปส่งน้องบอลมาไปโรงเรียนแล้ว น้องบอลก็เอาอันลูกชิ้นกับฮอทดอกพี่น้อง ลูกชิ้นแหน่กับฮอทดอกแหน่ มื้อเช้านี่เพิ่นเอาไปกิน เปลี่ยนจากจามนะพี่น้อง มาปิ้งแบบสำลาซื่อๆพี่น้องเลย มันยังบ่ได้สุกเลยพี่น้องเด้อ เอามาปิ้งอีก เบิ่งเด็กๆพี่น้องนั่งเว้ากัน สู้ญา อะทุนะ ทุ อะเด้ โชคทุแหละ ใบบุญเด้ทุ ใบบุญ ทุ โตทุไว้ เอาโต้กะทุเป็นได เอาโต้ได้ทุ ทุ เอาใบบุญทุ ทุ จ้า เอาโต้เด้ ทุ เอาทุก่อนนี่ฮะ บ่อยากเฮ็ดแล้วเดี๋ยวนี้ เอาทุก่อนไว้ลุงไว้ เร็วๆ ทุ ไวๆ ทุงามได้เถอะทุจ้า เออ เฮ็ดสองมือ เฮ็ดสองมือลูก เฮ็ดสองมือ ทุจ้า เอาแต่ เอาเฮ็ดไหม ทุ ทุ เฮ็ดอันนี้ฮะ เฮ็ดคือเฒ่า เห็นบ่ เห็นบ่เฒ่าเฮ็ดน่ะ นี่ นี่ ฟังแม่สอน ทุ ให้งาม ทุจ้า บ่ได้เบิ่งนะ ทุครับ ทุครับ ทุ เร็วๆ เร็วๆ มาลูก อ้ายเฮ็ดทุดูลูก เอาสะโซกเฮ็ดลูกอะ ทุแม่ ทุ หั่น เอาใบบุญ เอาใบบุญเฮ็ด ทุ หั่น เก่งอีหลีเนี่ย ลูกข่อยเป็นได้ ต้องแพงมันบ่ โตมันบ่เฮ็ดนะ อะทุ อะทุ อะ ลูกข่อยแพงได้ลูก อะทุ ไวๆ ทุ ไวทุ เฮ็ดอะไรทุฮะ ทุจ้า แล้วทุไว ทุไว เอาโตก็เฮ็ดเป็นได เอาโตได ทุ ว่าเฮ็ดไวไว เอาแต่ขี้ดินก็มาใส่โต๊ะ ส้มปลาสุกแล้วพี่น้องเอ้ย มันฟูแล้ว อุ่นก็สิอุ่นปิ้งต่อ กินตอนเช้า สบายดีพี่น้อง เฮ็ดลูกเฮ็ด ทุ ออกมาขายเครื่องพี่น้องเอ้ย เอาโตออกมา ให้ออกมานำ ก็เลยออกมานำกินข้าว เพิ่นก็บ่เฮ็ดคลิปเฮ็ดหยังพี่น้องเอ้ย ได้ กินข้าวกับจามเอ็น มาเถอะลูก ครับ สมวย เอา ไอคิวลูก กินข้าวเนาะ กินข้าวเนาะ กินข้าวลูกเนาะ เพื่อน กินข้าวเนาะ บ่มีไผกินข้าว โชคใบบุญก็บ่กินข้าวพี่น้องเอ้ย เด็กแบบกินอยู่ กินจิบๆ จับๆ กินหลิ้นน่ะนะ เขายังบ่ได้ขนของออกมาอยู่จักเทื่อเด้อพี่น้องเด้อ เอาให้ออโต้เด้อ สบายดีพี่น้อง ทางนี้ก็กินข้าวค่ะ คือ กินข้าวก็อีหยังกันนะฮะ จ้ามตัวเองขายนะ เออ อันนี้บ่วงกัน บ่วงอยู่ในๆ เด้ออ้นเด้อ นี่ให้ออโต้เพิ่นปีนไปพัดได้ซะเนาะ โอเค ขอบใจ พี่น้อง ไปเข้าไปกินข้าวกันบัดนี้ น้องน้อยแบกข้าวผัดมาให้ มาขึ้น มาขึ้น แม่ไปเอาบ่วงให้ก่อนลูกเด้อ กินนั่งกิน แม่ไปเอาบ่วงก่อน ข้าวผัด โอ้ย ความ ฟ้าวออกมา อ้นก็ลืมฮอดอัน ผ้ากันเปื้อนหน่อย นี่อ้นก็ซักผ้าซักแพรแต่เช้าๆ พี่น้องเอ้ย นี่กินข้าวกินยาเลย ไปเลยพี่น้อง เอาคลิปนี้ก่อนนะ สบายดีพี่น้อง